สบายดีตอนเช้าทุกคน โอ้ เมื่อคืนนี่ก็พอดีเฮาลงคลิปไปนะทุกคน เกี่ยวกับไปตัดเอาไม้ ไปตัดอันไม้เอาจักจั่นทุกคนนะ โอ้ ก็ถือว่ามีแต่คนมาย่องมาย่อขนาด ด่ายับเลยนะทุกคน แนวนี้ พอดีอันมื้อนะฮะ เจ้าของที่เขาน่ะนะทุกคน พอดีเฮาได้ไปนั่งเล่นอยู่เฮือนเพิ่นนะ นั่งเล่นอยู่เฮือนเพิ่น และที่นี่อันเพิ่นว่าแต่ก่อนนะ จักจั่นนะมันหลาย มันหลาย และที่นี่หันไปบักเอาต้นหนึ่งนะ ได้นะทุกคนนี่ เกือบทั้งต้นนี่นะ บักต้นไม้ต้นหนึ่งนะ ว่าได้ประมาณส่ำนั้น แล้วก็ย้อนกลับไปเมื่อ 4 ปีที่แล้วก็แม่นอีหลีเด้ เพราะว่าเฮาก็ เฮามาบ้านแรกๆ มาบ้านแรกๆ ก็เห็นเขาเจ้าไปเอา แต่ก่อนเขาเจ้าใส่ขวานนะ ใส่ขวานบักเอา แล้วก็มันได้ และต้นไม้ที่ว่าเขาเจ้าบักนั้น ก็บ่ได้ว่าเอาไปเฮ็ดแนวอื่น เอาไปเฮ็ดหลังครัวทุกคน แล้วก็ไม้ชนิดนะ คิดว่าคือสิบ่มีไผเอาไปเฮ็ดเฮือนแหละ เออ แล้วก็พื้นที่นะฮะ มันเป็นพื้นที่ในนาเขา พื้นที่ส่วนบุคคล มันบ่แม่นพื้นที่ดงสงวนทุกคน หรือว่าป่าสงวนนะ แล้วก็หลายคนก็ โอ้ มาคอมเมนต์ขนาดเลย แต่ก็มีคอมเมนต์หนึ่งที่ว่า เขาเจ้าอันมาตอบ ก็คิดว่าเขาเจ้าน่าสิฮู้ หรือว่าอาจจะเป็นคนที่ว่าเคยอยู่ตามบ้านนอกอยู่แล้วนั่นนะทุกคน การที่ว่าเฮาสิเฮ็ดไร่เฮ็ดนาแนวนี้ฮะ ก่อนอื่นก็ต้องตัดต้นไม้ออก ตัดต้นไม้แล้วก็เอาไม้นะไปเฮ็ดฮั้วอ้อม แล้วก็ดุดทุกคนนะ หรือว่าจ้างรถเข้ามา ถ้าเกิดว่ามีต้นไม้ที่ว่าทันได้เอาลงนะ หรือว่าแบบว่ามันอันต้นไม้ใหญ่แนวนี้ฮะ เขาเจ้าก็สิคิดอีกราคาหนึ่ง แต่ถ้าว่าตัดต้นไม้ออกหมดแนวนี้ก็ เขาเจ้าสิคิดอีกราคาหนึ่ง มันก็สิถูกนะ และมื้อหน้าเฮาก็เลยอันพากันไป เพราะว่าพื้นที่ตรงนั้นฮะ มันเป็นโคก มันเป็นโคกแล้วก็เป็นนาเก่าอยู่แล้ว ที่จริงนะ เป็นนาเก่า แต่ว่าเพิ่นปะไว้หลายปีแล้ว จนแบบบ่ได้เฮ็ด แล้วมันขึ้นแล้ว ต้นไม้มันก็ขึ้นแล้วนะ และบัดนี้แหละเพิ่นสิกลับมาเฮ็ดอีก บัดนี้บุกเบิกหมดนั่นแหละ ก็เลยมีการตัดไม้นะออก แต่ว่าส่ำว่าเฮาไปประเดิมก่อน เฮาไปประเดิมก่อน และก็ไปมื้อน่ะก็เจ้าของนาเขาไปนำทุกคนนะ บ่ได้มีไผอื่นดอก มีแต่เจ้าของที่เจ้าของนาเขา มีสองบ่อนติดกันนะ และพอเฮาตัดลงนะครับ สังเกตเบิ่งว่าเจ้าของเขาก็สิบอกว่าให้ตัดต่ำๆ เพราะว่าไม้ส่วนนะฮะ เขาเจ้าสิเอาไปใช้ เอาไปใช้งาน ถ้าต้นใดมันขี้ร้ายๆ แหน่ หรือว่ามันบ่เป็นตาเอา เขาเจ้าก็ถิ่มทุกคน อยู่บ้านเฮา ต้นไม้มันก็บ่อึดดอก และก็ดงที่ว่าดงสงวนเนาะ มันใหญ่ทุกคน มันใหญ่ มัน ส่วนที่ชาวบ้านเฮ็ดเวียกเฮ็ดหยังน่ะ มันน้อยเดียว มันน้อยเดียวหนึ่ง ซึ่งว่าบ่ได้อันครึ่งหนึ่ง บ่ได้ 10 เปอร์เซ็นต์ของอันดงสงวนซ้ำทุกคนนะ คือแถวเขตบ้านนี่ก็สิมีดงสงวนอยู่พุ้น มีอยู่สองสามบ่อนที่เขาเจ้าอันนั้นไว้นะ ห้ามตัดหรือว่าห้ามอันนั้น แต่ว่าเขาไปหากินได้ แต่ว่าอีกดงใหญ่ดงหนึ่งนะ เขาก็บ่ได้ตัวนะฮะ เขาไปหากินหยังก็บ่ได้นะ แล้วก็ส่วนตัวนะฮะ เขาเจ้าสิหวงห้ามแฮงตัวนะฮะ แล้วมันมีลิงมีหยังอยู่นะ เต็มเลยนะฮะ ก็คือบ่ให้เขานั่นเอง เฮาก็อยากมาชี้แจงแนวนั้นแหละทุกคน หลายคนก็ว่า อันขี่ช้างจับตั๊กแตนก็แม่นทุกคน เฮาก็อยากลองเบิ่ง เพราะว่าเฮาก็บ่เคย เฮาก็บ่เคย เพราะว่าบักต้นไม้ต้นหนึ่ง ถ้าเกิดว่าได้ส่ำนะ ส่ำเมื่อ 4 ปีที่แล้ว มันก็คุ้มอยู่ได้แหละ และกับอีกอย่างก็คือสิบ่มีไผเอาน้ำมันนะไปตัดต้นไม้เพื่อที่จะเอาอันนั้น เพราะว่ามันบ่คุ้มอยู่แล้วทุกคน ถ้าเกิดว่ามันได้น้อย คือจั่งเฮามื้อนั้น เฮาก็ว่าบ่คุ้ม แต่ว่าก็เทินไปเลย เฮาก็ต้องไปหาเลาะเบิ่งหลายๆ กก ว่าเห็นเยี่ยวเห็นหยังมันตามพื้นนะ แล้วเฮาจั่งตัด ก็บ่แม่นว่าตัดมั่วซั่วไปเลยนะ ถ้าตัดมั่วซั่วไปเลย เจ้าของที่เขาก็แฮ่งดีใจอีก แต่ว่าเฮานี่เสียเงินนะ นั่นแหละ ก็อยากมาอธิบายให้ทุกคนได้เข้าใจกันแนวนี้ทุกคนนะ ก็มีหลายคนก็เข้าใจอยู่ หลายคนก็บ่เข้าใจ มีแต่นั่นแหละทุกคน ก็คือตามบ้านเฮานี่ส่วนหลายแหละ เขาเจ้าสินิยมเฮ็ดนา เฮ็ดนา แล้วก็ปลูกมัน คือจั่งพื้นที่ที่เฮาอยู่นี่นะทุกคนนะ เมื่อก่อนมันก็เป็นดง เป็นดง แต่ถ้าเกิดว่าเฮาบ่เฮ็ด เฮาบ่เฮ็ดแหละ มีแต่ว่าปะให้ลูกหลานเฮาเบิ่ง คิดเบิ่งดูว่า ลูกข้อยสิกินหยัง หรือว่าข้อยสิเอาเงินมาจากไสใช้ และเฮาก็ต้องเฮ็ดให้มันแบน หรือว่าเป็นอันนะ ก็สิเป็นมรดกของลูกต่อไป หรือว่าเป็นของครอบครัวนะ ถ้าเกิดว่าเฮาบ่เฮ็ด มีแต่ว่าเอายามใดก็จ่งไว้ให้แต่ลูกหลานเบิ่ง โลกฮ้อน โลกน่ะมันฮ้อนแต่เฮิงแหละทุกคน มันบ่ได้มาฮ้อนเพราะเฮาตัดต้นไม้สองสามต้นนี่ดอก หลายคนก็ โอ้ย คอมเมนต์ไปสารพัดนะ เบิ่งในความเป็นจริงแล้วนะมันบ่แม่น อันที่จริงนะคือแนวนี้ก็มันสิใหญ่หยังนี่ คือแนวนี้เฮาตัดนี่ ถ้าเกิดว่าตอนที่ว่าเฮามาเฮ็ดแรกๆ แล้วเฮามาตัดต้นไม้นะ ก็สิเว้าว่าตัดไม้ทำลายป่าแม่นบ่ แต่พอมันแปนอันนี้เด้ซะ คืออันนี้มันก็แปนแล้วนี่ พอมันแปนแล้วมันก็เป็นที่ให้เฮาทำมาหากินได้ ถ้าเกิดว่าเฮาบ่เฮ็ดเลย เอายามใดก็มีแต่ว่าห่วงลูกห่วงหลานหั่นๆ นี่ๆ มันบ่แม่น อันนั้นมันคนขี้คร้านแหละทุกคน ข้ออ้างนะ อันนั้นมันคือข้ออ้างของคนขี้คร้าน ขี้คร้านเฮ็ด แล้วก็ว่าเอาไว้ให้ลูกให้หลาน ลูกหลานใหญ่มามันเลยมาอยู่บ่แนวนี้ จักมันสิอยู่นำเฮาหรือบ่ ใหญ่มาบางทีมันไปหาทางอื่น หรือว่าไปเอาเมียทางอื่น ไปหยังทางอื่นพุ้น มีครอบมีครัวไป แล้วก็แล้ว คือจั่งบ่าวไก่นี่ก็ อยู่บ้านเฮาก็ คือนาที่ว่าเพิ่นบุกเบิก ก็ได้ปะหมด บ่มีไผไป แล้วก็ เว้าแล้วอ้ายน้องเฮานะ บ่มีไผไปอยู่นำแม่เลย ไผก็มาสร้างครอบครัวอยู่ มันบ่เกี่ยวกัน เฮ็ดตอนที่ว่าเฮาคิดอยากเฮ็ดแล้วเฮาเฮ็ดโลด อย่าไปเว้าว่า อัน เก็บไว้ให้ลูกให้หลาน เอาตัวเองนะให้มันอันนั้นก่อนทุกคน มันบ่แม่นว่าไปหาห่วงลูกห่วงหลาน ลูกหลานนะ เขาปัญญาเขาแฮงกว่าเฮาก็บ่จัก อันนี้เฮามันปัญญาส่ำนี้ เฮาก็ต้องเฮ็ดส่ำนี้นะ ก็บ่มีหยังหลายทุกคน เฮาก็มาอธิบายให้ฟัง คือว่านั่นแหละ แต่ก็หลายคนก็เข้าใจอยู่ หลายคนก็ เฮ้ย บ่เข้าใจ คอมเมนต์มาก็พอดีเป็นตาซัง ทำลายสิ่งแวดล้อมแหน่ก็ปานนั้น คันมันทำลายนะในตัวเมืองนั่น แฮงกระเต็กทุกคน ต้นไม้ต้นหนึ่งก็บ่มี อันนั้นแหละ มันทำลายมาตั้งแต่รุ่นใดแล้ว มันบ่ได้แม่นว่าอันนี้ แต่ว่าการที่ว่าเพิ่นทำลาย เพิ่นก็มีดงที่เพิ่นสงวนไว้ หรือว่าอาจจะปลูกต้นไม้ทดแทน แนวนั้นได้ อันนี้ต้องเข้าใจก่อน เพราะว่ามันบ่แม่นสิว่ามาอันนั้นแล้วเฮ็ดโลนๆ ไปเลย แนวนี้มันก็บ่ได้อะนะ กับอีกอย่างเฮาก็ฮ้อนเองนั่นแหละ บ่มีหยังหลายทุกคน โอ้ เมื่อคืนนี่นั่งอ่านคอมเมนต์แล้วก็ โอ้ย ตั้ง คือสิบ่เข้าใจว่ะ แบบว่า แต่ว่าหลายคนก็ เฮาอ่านเบิ่งคอมเมนต์ก็คือเข้าใจ และก็อาจจะเคยใช้ชีวิตในช่วงนั้น และบางคนนะ ส่วนหลายที่คอมเมนต์แนวนี้ ส่วนหลายจะอยู่ในตัวเมืองทุกคน บ่แม่นว่าเคยมาสัมผัสตามบ้านนอกเฮาในนี่ดอก คนบ่จัก คนบ่จักหยังนั่นแหละ แต่ถ้าว่าคนบ้านนอกอีหลีนะ เขาเจ้าสิฮู้ เขาเจ้าสิฮู้ แล้วก็คนเฮ็ดเวียกนำเขาเจ้าสิฮู้ บางคนก็อยู่บ้านนอกก็จริง ได้บ่ได้เฮ็ดเวียกหยังเลย ก็นอนเงิน นอนเว็น นอนกลางคืน ตื่นเช้ามาขอเงินแม่ ไป ไปเที่ยวตลาด อันนั้นก็บ่จักคือกัน บ่ได้ฮู้เมือหยังดอก บางทีก็พ่อแม่เฮ็ดงานงกๆๆ อยู่ก็ขอเงินไปเที่ยว แล้วก็พอไปเห็นหมู่ตัดนั่นนี่ก็มาคอมเมนต์ด่าก็มี ที่จริงนะพ่อแม่เจ้าของน่ะแฮ่งตอนมันแหละ ตัดไม้เผาถ่านอยู่ก็มี บางคนนะ เห็นหลายคนอยู่ แล้วก็มีบางคอมเมนต์ก็มาคอมเมนต์ว่า ตัดไม้ทำลายป่านั่นนี่ฮะ บ่ไหวว่ะ แต่ว่าตามที่ว่าเฮาไปเบิ่ง หรือว่าเบิ่งอันโปรไฟล์เบิ่งอันหยังหั้นนะ ก็รับซื้อไม้เด้ทุกคน เออ เฮาก็ยังงงอยู่ว่า รับซื้อไม้และ รับซื้อไม้นี่มันต้องมีคนตัดมาให้ทุกคน ถ้าเกิดว่าเจ้าบ่ซื้อนะ เขาก็บ่ตัด อันนี้ก็ลองคิด ลองเอาไปคิดเบิ่งเด้อ คันว่าคิดว่ามันทำลายอันสิ่งแวดล้อมก็ให้เซาซื้อซะ ไม้นะ ไปเฮ็ดแนวอื่น เอ้า เดี๋ยวจั่งใดก็ตามแหละทุกคน ทุกอย่างมันก็ต้องมีเหตุมีผล บ่แม่นว่าเฮาสิไปหาตัดและตัด ถ้าเกิดว่าเฮาตัดแนวนี้เขาเจ้าก็บ่ยอมคือกันแหละ อยู่ดีๆ ไปหาตัดหน้าเขา โอ้ย กกนี่จักจั่นหลาย ไปบักอะ เขาเจ้าก็เอาโทษเอาโพย มันบ่แม่นแนว แต่ว่าสิ่งที่เฮาไปตัดมื้อนั้นก็มีเจ้าของนาเขานำ เพราะว่าจั่งใดเขาเจ้าสิบุกเบิกอยู่แล้ว เว้าง่ายๆ ก็เพิ่นแฮ่งอยากให้คนไปตัดแหละ ถ้าเกิดว่าไผว่างก็อยากไปตัดก็มาหาเพิ่น แล้วก็ให้เพิ่นพาไปตัดทุกคนอะ ได้แมงจักจั่นตัวหนึ่งก็ถือว่าได้ลอง ได้ลองได้ตัดนะ ก็อย่ามัน อ่ะ แล้วก็คลิปนี้ก็บ่มีหยังหลายเลยทุกคน มาชี้แจงซื่อๆ นะ อ่ะ จั่งใดก็บ๊ายบายทุกคนนะ